ไอโฟน 10 นะเวม ถึงแล้ว สวัสดีตอนเที่ยงพี่น้อง Good afternoon เด้อ หลังจากที่มื้อนี้ยามเช้า ตอนนี้บ่ายโมงพี่น้อง มาช็อป ไปดูร้านอาหาร เป็นอีกร้านหนึ่งที่ไม่ใช่ร้านที่เคยพาไปที่ออดี้พี่น้อง คนละร้านกัน เดี๋ยวไปเบิ่งว่ามีอะไรบ้างพี่น้องจ๋า ราคาแพงไหม นางงามไปแล้ว นางงามขาช็อป งามช็อปช็อปมาก พี่น้องมีแต่ขนม นี่ช็อกโกแลตพี่น้อง Yes. No, not there. อันนี้มีสำหรับเทศกาลกระต่ายพี่น้อง มีอะไรอ่ะ Small case. มีกรง Let's go. เด็กหน่อยก็มาซื้อพี่น้อง เดี๋ยวถ้ามาเบิ่งไปดูก่อนว่าจะได้อะไรวันนี้ แล้วเข้ามาตอนแรกก็จะเป็นกาแฟพี่น้อง ห้างนี้เป็นห้างที่ไม่แพง เป็นห้างที่ถูก มีครัวซองด้วย ครัวซองสองชิ้น สองชิ้น 1 เหรียญ ประมาณ 60 บาท ชิ้นละ 30 นี่ขนมปัง มีคุกกี้ด้วยพี่น้อง น่าอร่อยมากเลย ประมาณ 60 บาท สองชิ้น ชิ้นละประมาณ 30 บาท มีแต่น่าอร่อยทั้งนั้นเลย ดูสิ มีขนมปังไว้กินตอน อันนี้น่าอร่อยเนี่ย มีไส้ด้วยพี่น้อง อยากกินแต่กินแล้วอ้วนจ้ะ อันนี้ข้างนี่ก็เป็นโค้กพี่น้อง โอ้ย นางงามบ่ถ่าฉันเลย นี่จะเป็นขนมปัง ขนมปังแบบตุรกีพี่น้อง น่าอร่อยดีอ่ะ คงจะแซ่บ กินแล้วอ้วนอ่ะ ตามนางงามไปเรื่อยๆ พี่น้องจ๋า อันนี้เป็นพวกอิหยังก็นูเทลล่านะแม่ ช็อกโกแลตที่เป็นช็อกโกแลตที่เป็นครีมนะพี่น้อง ก็ทาขนมปังแซ่บๆ จักบาท 200 บาท 4 เหรียญ พวกนี้ก็จะเป็นแยม เรามาดูนี่พี่น้อง มีบักกะทกรกด้วยพี่น้อง บักกะทกรกจักบาทนี่ 2 บาท 80 บาทพี่น้อง แพ็คหนึ่ง บักกะทกรก 80 บาท ฮะ I don't know. 10 บาท in the car. อันนี้บักนัด 90 บาท ประมาณ 101 ต่อลูกเด้อพี่น้องเด้อ แอปเปิ้ลแพงๆ อันนี้ก็บักแอปเปิ้ลก็แพงเด้ ประมาณ 120 ต่อแพ็คหกลูก นี่ นี่บักม่วงพี่น้อง มะม่วง ลูกละ 180 ประมาณ 55 บาทต่อลูกเด้อพี่น้อง 55 บาทต่อลูก บักม่วงแอฟริกานี่บ่คือบ้านเฮา เป็นคือบักม่วงหัวช้าง อุ้ยพี่น้อง มีเด็กน้อยเอาขนมอะไรนะ ขนมช็อกโกแลตพี่น้องมาวางไว้ตรงเนี้ย กล้วย กล้วยไม่มีราคาติดเลย แล้วก็มาดูอะไรนะ 80 90 บาท อันนี้ 90 บาทพี่น้อง แบล็คเบอร์รี่ แล้วก็มีเห็ดด้วยเนี่ย เห็ดประมาณ 60 70 บาท ราสเบอร์รี่แพงพี่น้อง 90 บาท ประมาณ 101 เนี่ย หนึ่งแพ็คประมาณ 101 บักแรดิช 99 แรดิชนี่ 40 บาท ต้นหอม ประมาณ 40 บาท นี่มีอะไรนะ ประมาณ 160 บาทพี่น้อง บักอิหยังก็ บักอิหยังฝรั่งนั่นแหละ บักอิหยังก็ บักหอยอะไรนะ หอยแมงภู่เบลเยียมพี่น้อง เป็นหอยที่อร่อยที่สุดเลยพี่น้องเด้อ ประมาณ 3.99 4 46 160 บาท บ่แพง แล้วก็นี่เป็นปลาแซลมอน ก็ 160 บาทแพ็คหนึ่ง เนี่ยพี่น้อง มีพิซซ่า มีซุอย่างซุแนว ใครอยากกินอีหยัง นู่นนางงาม ตามนางงามไปดู นางงามไปซื้อแฮมซื้ออะไรพี่น้อง แฮม นางงามไปได้แฮม อ๋อ ซื้อมากินจักมื้อ For how many weeks? How many weeks? 3 weeks. 3 weeks. How many weeks แปลว่าจักอาทิตย์ 3 อาทิตย์ 4 อาทิตย์ เนี่ยพี่น้องก็จะมีไส้กรอก ซอสเซจนะ มีแฮม มีชีสขาย แล้วก็ชีสนี้เอาไปโรยสปาเกตตี้แซ่บๆ แล้วก็มีอาหารเนี่ย อ๋อ นี่นางไปซื้ออะไรมาไหนดูสิ ไปซื้อโยเกิร์ตพี่น้อง โยเกิร์ตแบบนี้ How much เนี่ย 170 เหรอ ประมาณ 80 บาทพี่น้อง 139 ประมาณ 70 บาท บ่แพงนั่นนี่ กินได้อาทิตย์หนึ่ง บ่ถึงอาทิตย์ดอก คันตามใจกิน แล้วก็มีขนมด้วยพี่น้องเนี่ย เยอะแยะเลย ช็อกโกแลตพุดดิ้งก็มี อุ้ย นี่อะไร ช็อกโกแลตมูส เปิดก็มาสิ้นใหญ่แท้ กินก็อ้วนตัวนี้ ตามไปเรื่อยๆ อันนี้เป็นไอศกรีม มีอาหารหมาอาหารแมวก็มีพี่น้อง ดอกไม้ก็มีขายด้วย เนี่ย เดี๋ยวไปดูดอกไม้ก่อน ดอกไม้ 160 บาท คือแพงแท้ มันเหี่ยวหมดเลย พี่น้อง ดอกไม้ ก็จัดเป็นช่อดีๆ ดอกนี้สวย เห็นไหม สวยดีพี่น้องจ๋า นี่เส้นสปาเกตตี้ บอกราคาตามที่บอกได้เด้อพี่น้องเด้อ แล้วก็จะมีพวกพิซซ่งพิซซ่าที่เอาไปกิน เห็นไหมพี่น้อง มีฮาวาย 120 บาทเอง ไม่แพงนะ ชิ้นหนึ่ง ถ้าซื้อแบบนี้ไม่แพง 120 บาท แต่ถ้าซื้อแบบว่าอะไรนะ แต่ถ้าซื้อแบบว่า ถ้าซื้อไปกินในร้านพิซซ่าฮัทจะแพงมากพี่น้องจ๋า อุ้ย เสื้อแดง มาเบิ่งขนมพี่น้อง พาพี่น้องมาเบิ่งขนมเจ้าละอีนางงาม เนี่ย มันสิบ่อ้วนจั่งใดบ้านข่อย พี่น้อง มีแต่ขนมเบิ่ง ชิ้นละเหรียญ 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 20 เหรียญ 30 นี่ก็คุกกี้ เห็นไหม คุกกี้นี่เท่าไหร่ 127 เป็นประมาณ 120 ประมาณ 70 บาท 80 บาท ดูอะไรอ่ะ นางงามสิไปได้อีก This for outside เหรอ Buy in the IKEA better. อันเพิ่นสิไปเบิ่งอิหยังเกาะ เตาสำหรับข้างนอกเนาะ ผมไปซื้อในอิเกียดีกว่า อุ้ย พนักงานก็ทำอะไรนะ เดี๋ยวไปดู เดี๋ยวพี่น้องก็เบิ่ง มาถึงแล้ว นี่ก็คือช็อกโกแลต ซื้อช็อกโกแลตไปฝากหลาน สีสวยๆ หนึ่งอัน สองอัน ซื้อไปสักประมาณสามอัน มีหลายอย่างนะพี่น้อง มีก้อนเหลืองๆ นี่ก็มี เห็นไหม ก้อนส้มๆ ก็มีทำเป็นเหมือนกล่องไข่เลย ข้างในจะเป็นช็อกโกแลต 1 บาท ก็มี อันนี้สวย สีสวยมากเลย ประมาณ 100 กว่าบาท มีหนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 มี 10 ก้อน มี 10 ก้อน มีแบบเป็นช็อกโกแลตสีขาวด้วยพี่น้อง อยากซื้อไปจังเลยอ่ะ ดูสิ น่าทานอ่ะ แล้วก็มีแบบนี้ด้วย เป็นแบบรูปกระต่ายหลายๆ อัน ให้ไปนับไหม ให้ไปนับหรือยัง ให้ถามว่าแดดพอแฮง เดี๋ยวไปเบิ่งทางพี้ มันสิยาวโพดพี่น้อง 10 นาทีแหละ พามาเบิ่ง เพื่อซ้ำเพื่อเบิ่งได้นี่แหละ โอ้ ไม่เอา อู้ นี่เป็นกระสอบเลยอ่ะ 5 4 20 200 เป็นกระสอบเลยพี่น้อง Look for your video. Use this with nice things. Plants. นี่ทำเป็นไข่ด้วย โอเค พี่น้อง อันนี้เขาจัดไปในเทศกาลอีสเตอร์นะพี่น้อง เทศกาลกระต่ายเห็นไหม มีไข่ มีอะไรด้วยพี่น้อง มีไก่ มีไข่ น่ารักมากเลย ดูสิ มีไข่ อีสเตอร์ก็คือฤดูกาลที่สัตว์กำลังวางไข่นะพี่น้องเนาะ ช่วงนี้กำลังวางไข่เลย นี่ก็สวย มีลูกไก่น้อยด้วยเนี่ย มาพ้อผัก ว้าย พี่น้อง บักพริกไอโฟน 10 พี่น้อง พี่น้อง บักพริกไอโฟน 10 ซื้อไปกินแล้ว มันจะเผ็ดหรือเปล่าเนี่ย กี่บาทเนี่ย ประมาณ 5 6 7 70 บาทพี่น้อง ได้สองหน่วย เราจะซื้อพี่น้องจ๋า บักพริกไอโฟน 10 เรียกไอโฟน 10 นะเวม มาพ้อสตรอเบอรี่หน่วยยักษ์ใหญ่พี่น้อง ข้อยก็ต้องซื้อ ลูกใหญ่แฮง มาจากประเทศอะไรนะ ประเทศสเปนอีกเลยพี่น้อง ประมาณ 120 บาท ก็บ่แพงนั่นแหละ บอก 2 เหรียญ ต้องซื้อพี่น้อง ต้องซื้อ นางงามไปได้อะไรมา กล้วย นางงามไปได้กล้วยมาพี่น้องจ๋า นางงามจะไปซื้อบักส้ม How much อะ 5 บาทเหรอ นางงามมักกินบักส้ม กิโลละ 4 เหรียญ กิโลละ 160 5 4 20 120 กิโลหนึ่ง มีกีวีตรงนู้นพี่น้องเห็นไหม กีวีไม่แพงเลยอ่ะ 59 เหรียญนะ 59 เซนต์นะ ประมาณ 30 บาทต่อกิโลอ่ะ พี่น้อง ข้อยสิมาซื้อบักอะโวคาโด ลูกละ 1 เหรียญ 35 เซนต์ จะซื้อไปประมาณ 2 เหรียญพี่น้อง นี่มีลูกแพร ลูกพรุน ลูกแพรอะไรด้วยเยอะแยะเลยอะ เดี๋ยว เอากันเด้อ มองไปเห็นเขาขายเป็นแพ็คแบบนี้พี่น้อง 120 บาท หรือซื้ออันนี้ก็แล้วกัน สองลูก แบบนี้ไม่เอา เพราะแบบนี้เคยกินแล้ว สรุปแล้วเอาแบบเป็นแพ็คพี่น้อง เพราะว่าแบบนี้มันแข็ง มันเขียวอยู่ มันบ่ทันสุก มันกินบ่ได้ดอกพี่น้อง ไว้เป็นอาทิตย์จึงสิได้กิน ไปๆ ได้แล้ว พี่น้อง ช้อปปิ้งแล้วก็มาข้างนอกเลยพี่น้องเด้อ ออกมาข้างนอกนี่หนาวเสื่อยๆ เลยพี่น้อง มื้อนี้ -4 วันนี้จะเป็นวันที่หนาวที่สุดนะพี่น้องเนาะ อยู่บนเขานี่ประมาณ -15 เลยพี่น้อง ข้อยก็สิเป็นลม ก็ได้ของมาเนี่ยพี่น้อง จะเอาไปใส่รถเด้อพี่น้องเด้อ Shopping is done for today ก็หมายความว่าช้อปปิ้งเรียบร้อยแล้วสำหรับมื้อนี้ เจอกันคลิปหน้าเด้อพี่น้องเด้อ See you next time อยู่ดีมีแฮงทุกท่าน ขอให้ have a nice day บ๊ายบาย สวัสดีจ้า